이번 영상은 라이더분들, 이륜차 타시는 라이더분들, 이런 일도 있구나. 예. 어떤 일이 일어날까요? 앞에 바람 확 불 거예요. 눈이 확 날아갈 거예요. 줘봐. 와우! 야우! 바람 세다! 우와! 와! 오토바이! 강풍에 넘어졌어, 강풍에. 오토바이가 넘어졌어요. 배당수 다 나가. 야. 아까 해줘야 되는 거 아니야? 아니야, 여기 상관없어. 아니 근데 여기 사람 오면 어떻게 차 오면 야, 아이고. 오토바이가 강풍에 넘어지네. 야. 예. 어떡해. 나 저런 거 처음 봤어. 오토바이가 강풍에 넘어갑니다. 진짜 이거 조심해야 되겠어요. 네, 저 골바람. 저 빌딩 사이 골바람. 와, 이야. 아이고. 지금 거기 차가 없으니까 망정이죠. 만약에 그 옆으로 다른 차가 지나가기도 그쪽 넘어졌으면 어떻게 될 뻔했어요. 우리 라이더분들 바람 많이 불 때는요, 도속도를 좀 줄이셔야 되겠어요. 빠르면 더 대처를 하기 힘들잖아요. 그리고 그 오토바이는 제일 마지막 오른쪽 차로로, 아니 뭐 오른쪽 마지막은 아니고 절반을 나눠서 오른쪽 차로로 가도록 돼 있죠. 근데 좌회전하려면 어쩔 수 없이 로 가야 돼요. 근데 이럴 때는 좀 가능하면 이게 뻥 뚫린 데보다 이게 바람이 더 세잖아요, 이쪽으로. 좀 이렇게 가장자리 좀 천천히 가는 게 좋겠다라는 그런 생각이 드는데요. 그리고 특히 눈 내려서 미끄러운데 바람까지 세면은 진짜 위험할 것 같아요. 네, 우리 라이더분들 바람, 네, 미끄러울 때뿐만 아니라 바람에도 신경 쓰셔야 되겠습니다.